আমার আইজকুর রেসিপি অইলো গি মুলা ভাজি। আমি দুইটা মাঝারি সাইজর মুলারে অনো ফলিয়া রাখছি। আর আমার লাগবো একটা পিয়াইজ কুচি, একটা বড় সাইজর পিয়াইজরে আমি কাটিয়া রাখছি। আর লাগবো থুড়া তেল, লাগবো আধা চা চামচ হলুদর গুঁড়া, আর 1 চা চামচ লবণ, দুই তিনটা কাঁচামরিচ, আর লাগবো ধনিয়া কুচি। এখন একটি প্যানর মাঝে 2 টেবিল চামচ তেল গরম করি, তার মাঝে পিয়াইজ কুচিগুন দিলাইমু। আমার পিয়াইজ যে সময় পুরা লাল অই যাইবো, ওই সময় হলুদ দিলাইমু। হলুদর গুঁড়া দিয়া কাঁচামরিচও দিলাইমু। দিয়া পুরা লাড়িয়া দিমু। একটু সময় লাড়িয়া দিয়া মুলা লাড়ি দিমু। লাড়িয়া ভালা করি লাড়িয়া দিমু। মুলার লগে মশলা ভালা করি লাড়িয়া মিশাই লাইছি। এখন গড়িয়া রাখি দিমু। আর আঁচটা কিছুটা কমাইয়া রাখমু। আমি এখন লাড়িয়া দিমু। দেখউক্কা, মুলা থাকি পানি বারর, অউ পানি মুলা ইয়ে অই যাইবো। আমার মুলা সিজি গেছে। এখন আমি এর মাঝে লবণ দিলাইমু, লবণ ছিটাইয়া দিলাইমু, দিয়া লাড়িয়া দিলাইমু। লবণটা পরে দেওয়ার কারণ অইলো গিয়া, আগে দিলে মুলা লেটি গেলো নে, তাইলে একটু বাদে দিলে মুলাটা একটু সুন্দর থাকবো, বেশি লেটতো নায়। আবার ঘুরিয়া দিলাই 2-3 মিনিট বাদে, 2-3 মিনিট বাদে। এখন দিলাইমু ধনিয়া পাতা, ধনিয়া পাতা দিয়া লাড়িয়া মিশাইলাইমু ভালা করি। মিশাইয়া আরো 1-2 মিনিট ধরি ঘুরিয়া রাখি দিমু। রেডি অই গেছে আমার মুলা ভাজি। এখন আমি নামাই লইতাম পারমু। পরিবেশনর লাগি এখন আমি একটা বাটিত তুলিয়া রাখছি আমার মুলা ভাজি। দেখউক্কা কত সুন্দর আর জরজরা অইছে, খাইতেও খুব মজার অইছে। Thank you. আর আমার চ্যানেলও সাবস্ক্রাইব করতে ভুলবা না।